މަޙްރަމުން. މަޙްރަމުންނަކީ ތިމާޔާ ކައިވެނިކުރުން ދާއިމަށް ޙަރާމްވާ މީހުން. ކައިވެނިކުރުން ދާއިމަށް ޙަރާމްވާ މީހުން މައިގަނޑު ތިން ބަޔަކަށް ބެހިގެންދޭ. އެކެއް، ނަސަބުގެ ގޮތުން ކައިވެނި ޙަރާމްވާ އަންހެނުން. ދޭއް، ކައިވެންޏެއްގެ ސަބަބުން ކައިވެނި ޙަރާމްވާ އަންހެނުން. ތިނެއް، އެކެއްގެ ގާތުން ކިރުބުއިމުގެ ސަބަބުން ކައިވެނި ޙަރާމްވާ މީހުން ހިމެނޭ. ނަސަބުގެ ގޮތުން ކައިވެނި ޙަރާމްވާ އަންހެނުން. ނަސަބުގެ ގޮތުން ކައިވެނި ޙަރާމްވާ އަންހެނުންނަށް ބަލާއިރު، މަންމައިން. މަންމަގެ އިތުރުން މަންމަ ފަރާތާ ބައްޕަ ފަރާތު މާމައިންނާ މުނިމާމައިން އަދި މިފަދައިން ކިތަންމެ ދުރަށް ދިޔަ ކަމުގަ ވިޔަސް މަންމައިންގެ ތެރޭގަ ހިމެނޭނެ. ބޮޑުދައިތައިން، ބައްޕަ ފަރާތުގެ ބޮޑުދައިތައިން. އެއީ ތިމާގެ ބައްޕައިންގެ އެއްބަނޑު އެއްބަފާ ނުވަތަ އެއްބަފާ ނުވަތަ އެއްބަނޑު އެންމެހާ އަންހެނުން. މިސާލަކަށް، ތިމާގެ މުނިކާފަޔާ އެއްބަނޑު އުޚްތަކީ ވެސް ތިމާގެ ބޮޑުދައިތައެއް. މަންމަ ފަރާތުގެ ބޮޑުދައިތައިން. އެއީ ތިމާގެ މައިންގެ އެއްބަނޑު އެއްބަފާ ނުވަތަ އެއްބަފާ ނުވަތަ އެއްބަނޑު އެންމެހާ އަންހެނުން. މިސާލަކަށް، ތިމާގެ މުނިމާމަގެ އެއްބަނޑު އުޚްތަކީ ވެސް ތިމާގެ ބޮޑުދައިތައެއް. ދެބެންގެ ދެދަރިންނަކީ ތިމާޔާ ކައިވެނިކުރުން އެންމެ ކައިރިން ހުއްދަވާ މީހުން. އެހެންމަ ބޮޑުދައިތަގެ ދަރިންނާ ބޮޑުބޭބެގެ ދަރިން ތިމާޔާ ކައިވެނި ކުރުމަކަށް ހުރަހެއް ނެތް. އުޚްތުން. އުޚްތުންނަކީ ތިމާޔާ އެއްބަނޑު އެއްބަފާ ނުވަތަ އެއްބަފާ ނުވަތަ އެއްބަނޑު ކޮންމެ އަންހެނެއް. އަންހެން ދަރިން. ތިމާގެ އަންހެން ދަރިންނާ، ދަރިންގެ އަންހެން ދަރީންނާ، ތިމާޔަށް މުނިކާފަ ކިޔާ އަންހެން ދަރިންނާ، އަދި މިހެން ގޮސް ކިތަންމެ ދުރަށް ދިޔަ ކަމުގަ ވިޔަސް އަންހެން ދަރިން އޭގެ ތެރޭގަ ހިމެނޭނެ. އަޚުގެ އަންހެން ދަރިން. އަޚުގެ އަންހެން ދަރިންނާ، އަޚުންނާ އުޚްތުންގެ ދަރިންގެ އަންހެން ދަރިންނާ، އަދި މިހެން ކިތަންމެ ދަށަށް ދިޔަ ކަމުގަ ވިޔަސް އަޚުންގެ އަންހެން ދަރިންގެ ތެރޭގަ ހިމެނޭނެ. އުޚްތުންގެ އަންހެން ދަރިން. އުޚްތުންގެ އަންހެން ދަރިންނާ، އަޚުންނާ އުޚްތުންގެ ދަރިންގެ އަންހެން ދަރިންނާ، އަދި މިހެން ކިތަންމެ ދަށަށް ދިޔަ ކަމުގަ ވިޔަސް އުޚްތުންގެ އަންހެން ދަރިންގެ ތެރޭގަ ހިމެނޭނެ. حرمت عليكم أمهاتكم وبناتكم وأخواتكم وعماتكم وخالاتكم وبنات الأخ وبنات الأخت.